คนคุ้นเคยป่ะสั้นเออชื่อตอนคนคุ้นเคยนี่ไงปีนป่ายกายกรรมโอ้เข็มทิศเข็มทิศมาหรอชอบ人没有，韩梦君，你不爱看画，怎么知道？这种角色哪那么好赚？嗯？哇，怎么梦娥都吹拍了？เก็บตรงไม่อยู่ใช่ฉากที่เขาจะต้องจับผ้าคาดซึ่งจริงๆแล้วห้ามใครจับมาใช่เป็นของตระกูลเราเออตื่นเต้นอะไรอ่ะทำไมมองเออต้องเทปไปล่ะฉันนี่จะจริงนะอย่าเพิ่งละจริงจริงละลันจันนี่จะ干什么啊就该这样嘛都是刚从综艺中出来的过命的交情吵什么了丁丁，哥，你们这酒量也太差了。子珍，接着喝。嗯，子珍回巴黎了，我是蓝思追。嗯，哇，蓝思追，天天规矩规矩，讨人厌。什么规矩？今天就算韩光君来了，我也要一醉方休。哥。韩光君，sit com。韩光君，您不是在二楼歇息吗？怎么？是最那拉刚来录。韩光君坐的热了，出来吹吹风。心血来潮杀了个突击，那是什么？果然就抓到你们几个在偷酒喝了。好，您的木鹅，他在干什么？再给你们展示蓝家木鹅的一种特殊用法。什么特殊用法？当遇上很奇怪的走失啊，你们觉得需要带回去好好检查的时候，就可以把木鹅请进来，这样把它带回去。啊？嗯，这怎么行？我们家的木鹅是……原来如此，我竟不知还有如此妙用。嗯，就个乐呀，老郑。不然你酒醒之后，当然不用见人了。当然怕卡住木啊。你知道木鹅还要不要？要。就ขึ้นบ้านเลยอ่ะแม่ลดเนาะ还有粉笔呢。那好，我问你，你有没有偷喝过你屋子里藏的天子笑？不。喜不喜欢兔子？แม่เขาเมาเนี่ย ถามใหญ่เลยนะ有没有犯过温亲？有。那你是怎么认出我的？为什么要帮我？哎，哦。这种时候就装听不懂了是吧？我说蓝湛，你就告诉我吧。啊！喂！ไม่ว่าจะเมาเท่าไหร่，不装干吗？ถ้าข้าศึกมาก็คือสั่ง。糟了，是好兄弟，不过一晚没走安息，居然自己骗起来了。不可！莫前辈你那么大声，不怕他发现你吗？没事。他没有动，看见也听不见，喊再大声也没关系。你试试，我试试。嘿，你往过。别忘了，你不是说没事吗？Thank you.
หรอบ้านพังหมดแล้วโอ้โหรอดหลานจ้ะโอเคหลานจ้ะต้องมาแกะให้ก่อน强者心情纵使力神术语再强怕是震撼不住喂这凶尸到底是谁啊竟如此强悍难道他真的是蓝湛好ชอบความส่งชินว่ะไปค่ะสวยอ่ะเอฟเฟคต์好兄弟生前是不是刀จับตาเกิดได้หรอเอาเป่าเกิดได้เป่าโอ้ยสีเขียวสวยสามสีเลิศเหมือนพลังทุกแขนงด้วยฤทธิ์ของอาฆาตอะเนาะจำได้เถอะจำได้เร็วนันจ้า你是不是也同你兄长一样认出这骗起来的好兄弟是谁了那居然这样就睡着了ก็คือไอ้นี่เสร็จก็เมาต่อไง行藏七尺身形伟岸手虽直劲行的却是刀道的路子天下修剑者多修刀道却少有大成者蓝宗主此人可是清河聂氏前任家主赤峰尊赤峰尊看蓝宗主神情似乎对那碎掉赤峰尊魂魄的人也有头绪了没有王海清河聂氏祭刀堂夺食了黑衣人熟安姑苏兰氏剑法黑死尸的主人必定是个和姑苏兰氏非常亲密的人他了解清河聂氏祭刀堂的秘密且跟赤峰尊颇有渊源方才听来数人赤峰尊攻击的不是我就是金鱼我们只有一个共同点那就是都留着蓝陵金氏的血不可能是的蓝宗主金陵台清谈盛会就要开始了不出意外的话一切终将有个了解我需要找地名林队啊努力努力ก็เดินไม่ไหวอ่ะมันไกลอ่ะยังมีชีวิตโอ้ยสวยมากชอบความลม我只相信这么多年来我亲眼所见的อลังการเนาะดูเป็นแบบว่ามารับบุญอ่ะมันลอยยังไงใช้ระบบไฮโดรลิกทำมาเป็นสงสัยโอ้สวยงามเขาใช้ซันซิลแน่เลยอ่ะมึงไปโฆษณาเขาทำไม加木罗到底是什么含义啊สังเกตแหละจับจับไหม你在姑苏听学之时李泽篇抄了几遍啊五遍六遍记不清了你们这做什么白抄了抄什么เลิศถึงแล้วว่าลิปเลิศอ่ะเหมือนมันเป็นลางปะเหมือนในนี้เลยอ่ะที่พระธาตุดอยสุเทพอ่ะเชื่อเชื่อแล้วจะมีลิปอีกขึ้นไปไม่ต้องเลยกระเช้าเออ什么话哦也不是什么要紧的话就是比如你很喜欢喜欢
欢，很喜欢，很喜欢兔子。兔子，哎呀，没事的，韩国君，兔子那么可爱，谁不喜欢呢？我也喜欢，喜欢吃。来着，等等我。啊，วิ่งไล่กันหล่อเลยยังไง？เมื่อกี้เป็นฟิววิ่งไล่ตามกันเข้าไปในงาน。蓝松鼠，เอามาแล้ว。韩国君，江松鼠。烧吗？江松。二位过往外访，不是从不带闲杂人的。破天荒，这是哪位名士大的？可否为江某引荐一二？这，二哥，阿瑶，来，阿瑶，เปิดตัวแล้ว。你怎么不提前告诉我？忘记也要来。举手之劳。好啦，不用客气了。舅舅，你还知道叫我舅舅？江宗主，阿玲早就知道错了。阿玲什么的，这些天怕你罚他，都吃不下饭。你最疼他的。不要跟他计较了。对对对，小叔叔作证，我这几天胃口都不好。气色这么好，怕是也没少吃几顿。哎呀，刘娜健康吗？啊，你怎么来了？来蹭饭。你竟然还敢来？我不是警告过？哎，来了便是客。金陵台别的不敢多说，饭是一定够吃的。姑苏兰氏、云梦江氏，请此处入场。那就不多寒暄了，各位请先入席吧，我随后便到。阿玲，你也先进去。啊，知道了，小叔叔。啊！哦，赢了！请此处入场。他这个弯你呢，แบบว่า变溜。一听说我呀，新宿门。入水寺馆内是你吗？啊，你可厉害，是吧？这位苏宗主在哪儿见过？你是你啊？那人什么来历？为何能与韩光君同席？莫贤宇之死，居然还敢恬不知耻的回来！韩光君，韩光君，何事？你可不能离开我，不然要是有谁来找我叙旧。我一个疯子胡说八道，丢了你的脸可就不好了。你只需不主动招惹别人。好说。那里面จะมีการไล่ลำไหมอ่ะ？จะมีนางโชว์ไหมอ่ะ？ต้องมีสิ，ต้องมีสิ。ผู้หญิงมาแล้ว。กว่าจะเดินถึง。秦素。秦素。清宫上了不下，秦苍也之女。当年不是因为金光魔出事的原因，秦苍也强烈反对两人婚事的吗？逢百家清谈盛会之际，请邀诸位玄门英杰光临，今在此为各位接风洗尘，并以薄酒一杯，祝未来七日清谈盛会顺利圆满。请，请。ไม่ใช่ปาร์ตี้วันเดียวนะปาร์ตี้เจ็ดวัน如今天下海晏河清有脸方尊坐镇仙都之位实乃玄门大来吃饭不过最近似乎有些不好的传闻那个人好像回来了谁夷陵老祖魏无羡สุบซิบ鬼将军受夷陵老祖所召出คนที่โดนนินทาอยู่ก็คือกิมมี่หยุด召出鬼将军之人并不是夷陵老祖那又是何方妖人那鬼将军会受他人驱使没错这冒险怀苍山困石阵我也害怕呀有谁？又此等修为？可是江宗主的紫剑并未抽出任何魂魄。紫剑之下概无错漏，设帝身份清白已证。至于鬼道正邪之辨，明日清谈会，大家可尽情问道论法。请。阿瑶，那健康吗？
多谢韩光君指点，晚辈告辞。อันนี้คืออะไรอ่ะซุ้มหรอเหมือนงานนิทรรศการซูมบ้านใครบ้านมันอะไรเงี้ยไม่ใช่ซูมจะเป็นฟิลแบบโซนกับรองอะไรอย่างงี้ป่ะ回首指向又失效这偌大的金陵台要找磕头可还真难呢โอ๊ะสวยมากเอาแล้วเจออลิงเหรอเฮ้ยโฮ居然躲开了有长进吗怎么方玄宇这么有迹象还敢送上门来给我杀怕什么他被扫地出门才过了几个月真等他厉害上干什么喂喂让我出来齐了宁我说金蝉你要教训他敢不敢先去问问韩光君哼我当是谁呢金陵你以前不是也很讨厌他的吗这疯子骚扰脸方尊你还给他说话谁脸方尊星空丽昂哟莫玄宇啊莫玄宇你对这些花花草草吃下也就罢了干什么呀他我不能动你我还教训不了啊有胆别叫狗那狗老子不叫仙子来照样能把你们打趴下揍他喂龙姐还呆站着干什么干嘛回来吗你想死吗装神弄鬼给我打看好吗没看清再一次这个老板站来过年过这个拿来学会了吗好看坏了呀得给你你给我等着บทเดียวกันทั้งโลกฝากไว้ก่อนนะเนี่ย这么高兴第一次来呀哼单打独斗我从来都赢的他们每次都是一帮人太不要脸要不要跟我多学几招打架包赢怎么样你这人怎么这样我小叔叔从来都是劝我你居然还怂恿我你是不是魏婴喂喂赢你了你觉得呢算了，那你还有啊，别再纠缠我小叔叔。放心，我早就移情别恋了。是什么？马厩的大白，鱼塘的小金，还是我的仙子？什么乱七八糟的？大凡山上我不是说过了吗？懒渣，你看。说什么了？他乐意乐意。像韩光君这样的，我就很喜欢。韩光君晚辈告辞啊这就跑了还韩光君你吓唬谁呢何永朗啊何永朗放心我早就移情别恋了我来了来了你啊那个机灵的孩子老独来独往的打个架都没人帮手难道金光瑶就没个差不多大的儿子女儿跟他亲近呢金光瑶曾有一次为人所害幼年夭折啊那可是金陵台的小少主如何能为人所害瞭望台啊当初那些懒渣这个可淡定了没害他塞大被诛灭成族哦哦ที่สุดท้ายเฉลยว่าคนฆ่าราตะกุลก็คือตำหนักกวนบุพภาเหมือนมากเจอแล้วหรอ
รู้ทำละคนที่ฆ่าลูกของเธอก็คือจบหรอ10:00 น.ครับจบจุดได้เวลาแล้วมาสืบนี่ไงส่งน้องไปจำได้สวยว่ะเอฟเฟคอ่ะหน้าเรียวมั้ยหน้าอะไรนะเขาหน้าเรียวมากเลยอ่ะถ้าเราหน้าเรียวแค่ก็ดีโอ้ยมึงเปียวจังหวะหลับซบไหล่เธอทำจากผลไม้แท้กินก่อนแวะกินก่อนโฆษณาหรือเปล่าใช่น่าจะใช่หรือเปล่าโฆษณาแหละเนียนเนี่ยอาจจะดอกแดกพอใจจับเลยจับเล่นเลยอีกโอ้ยอย่าสนสิเช็ดปากให้โอ้ยระวังตัวด้วยนะอุ้ยขี่ใบไม้天上有什么东西吗没有啊吓死我了ชอบอะเรือน้อง二哥三哥能不能再帮我一次啊？啊？哇！ในอนิเมะมันมีความแบบแดงๆด้วยเนาะ เนี่ยแดงๆอ่ะสีประจำตัวเครียดอ่ะฮะ信封里什么也没有吗ขวดอ่านซองไปแล้วไงล่ะไม่กลัวกูว่าที่นางรู้นี่起诉怎么回事这封才在一周多呢起诉分明还很好阿苏你怎么了脸色怎么正常？哥，卢聊啊！你别过来！就因为这个，阿素啊，是谁给你这封信的？我这个命吗？是谁写的？是不是真的？你说话呀！快说这封是真的！这不是真的，全都是骗人的谎话。看吧，我真的这么说了，你就不信，真叫人为难。你妈！你妈！喂喂喂！他妈要塔了！不要胡思乱想了。乐，先告诉我，是谁给你这封信的？喂，你不是人，你是个疯子。阿苏，我知道现在我说什么你都不会信了，但是当初我是真心的。你从不曾对我的出身和我的母亲说过半句话，我这辈子都感激你，也想敬你、怜你、爱你。可是你要知道，别人不害阿苏，阿苏也必须死，他只能死。我都不是死，你为了这个位置，还有什么做不出来的？当真不肯告诉我？告诉你，好让你再去杀人灭口吗？看来你真是病糊涂。我先送你去歇息吧。你不要过来！你不要！好了。แรงมาก。เรียบร้อย。
那面镜子，原来如此。他被那个叫……那过吗？对了。เดียวมากแม่รู้สึกตัวไวมากห่างตา别让我担心好吗เหนื่อย新设金属居然在星光瑶手上那墨玄羽是怎么得到的外面还有客人，我之后再来看你。嗯。撸了，他们怎么是红？看见了，很มืด。刚才是你在看着我。呀！ดินโยกเหรอเมื่อกี้ ดินโยกเหรอนี่ไงหัวของพี่แรงมากโอ๊ยหาทางกลับไม่เจอหรอกลับมาที่ศึกอิงตะวันย้อนเหตุการณ์อีกครั้งหนึ่งว่าวันนั้นเกิดอะไรขึ้นจริงๆแอนเมียคือยิ่งใหญ่มากโอ้ยโอ้โหคุณยูคิวซาวะตอนนี้ยังทันยืนมองอดีตของตัวเองอะเนาะวันนั้นสิว่าทำไมถึงรู้สึกว่าคุณชอบฉันบิ๊กไม่ชอบฉันแต่ฉันโอ้ไม่ใช่ว่ะใช่เลยเหรอตอบให้เลยแต่เป็นความคิดคุณคือเสาหลักของจักรวาลต้องตรวจสอบผลิตภัณฑ์กับจินกวางยาความสัมพันธ์ที่ล้มเหลวและจะต้องซ่อมแซม那位无限横笛一吹，号令群师，一人便可抵百万大军呢。你弟弟也去云梦了吧？嗯。他修为很高，温广这次有了受。不错嘛，赤峰尊还挺有眼光的。说起来，明觉兄，还记得之前我与你提及的
那个云梦的恩人吗？自然记得，如此义薄云天之人，聂某非常想亲眼见见。嗯，云深不知处被烧毁时，兄长曾在云梦秘密疏远，听闻他现在就在明觉兄麾下。哦，是谁？什么？金光善的儿子？金光善的儿子能跟咱们混成一个德行？不是，怎么不回去找他爹啊？嘿，你以为他不想？去年他就带着姓吴去闯了，你猜怎么着？被人一脚踹下了金银台。哼，确实，金光善怕他婆娘的狠，哪里敢认？嘿，确实不敢认。昌妓生，鬼知道是谁的种。God。你们偷我坐下，是来杀温口的，还是来交生根的？喂，屁弟吗？男子汉大丈夫，行得正，站得直，不必再流言蜚语。是。战前疏散，战时冲锋，战后安置，你这几个月来都做得很出色。这些人越是在你背后大放厥词，你越是要让他们都无话可说。从今天起，孟瑶就是我聂明觉的父亲。等等等等了，孟瑶。啊！金主恩人，难道是金光瑶？应该是。ก็เลยสนิทกับพี่รองเอ้ยพี่ใหญ่เลยก็เป็นสามพี่รองเลยไงตอนนี้ใช่阿瑶，泽无君，不必拘谨。琅琊战事吃紧，金宗主如今正在广纳贤才。我记得你对我说过，希望在兰陵金氏能取得一席之地，获得父亲的认可。我不能离开河间，聂宗主与我有知遇之恩，我提拔你，并非是为了要你报什么知遇之恩。聂宗主。我只是认为你能力足够，为人也甚合我意。你若真想报我，战场多杀几条温狗便是。拿着这举荐信，今日便出发吧，去琅琊找你父亲。聂宗主，曾无君。什么？没见过孟瑶？是啊，哎。要是我早知道聂宗主派了副使过来，一定好好招待的。话说回来，聂宗主，如今姓温的四面包抄，聂宗主可有破敌之计啊？两位宗主，属下有一计，请过目。蝇营狗苟，沆瀣一气。哦，金光瑶的脾气。梦瑶，你要做什么？哦，แก้แค้นก่อนเลย。ที่เคย。ต้องแก้แค้นก่อนเลย。这个人是我的上级，平日里边看不起我，时常百般折辱打骂，所以你就杀了他？不是，光是打骂我怎会忍不了？我费了千辛万苦，呕心沥血出谋划策，到了父亲那里全成他的了。他还说我的母亲，说我的母亲是……我实在是忍无可忍，一时气昏了头才……你撒谎！一时气昏了头，我特意用文胜计。
分明是处心积虑谋划英雄。我说的是真的，句句属实。木流，我问你，那日在河间，你是不是也故意做这副受欺压的弱态给我看，好让我为你出头？我没有。如果我没为你出头，你是不是也会像今天这样把这些人全都杀了？我不动你，你自己去向你父亲坦白领罪吧。你说的如若属实，罪不至死，去好好悔过自新。陈廷怀，陈廷怀，方尊，你真是笑话的命。你放车，我愧对大恩。节制住，我这就为你说灵性。你น่ากลัวจังนี่ไงแล้วก็มาอยู่กับเวิร์น久违了，我真是没料到你也会有今天这般狼狈的时候。我也是头一次见。一时间退缩，应是寻找。ชอบแบบการแบบย้อนกลับมาวิเคราะห์เคสอ่ะ。滚开！你还以为自己是河间王呢？看清楚了，这里可是炎阳殿。什么炎阳殿？不过是一窝笨狗的巢穴罢了。ใครพูดขัดใจไม่ได้เลยข้างเดียวเลยยูมันชิ้นนี้มันต้องฆ่าแล้วใครจะพูดอะไรอุ๊ยฉีดหน้าเลยอ่ะใช่方尊与温若寒之间有杀父之仇吧温若寒在聂朗宗主道上做了小小聂朗宗主夜猎时道虽人亡想自己的杀父仇人可得，金光瑶这是杀人诛心。林觉兄，林觉兄。叶宗主获救，重振青阳一时。数月后，四大家族率数万修士强攻不夜亭，叶宗主和兄长与温若寒酣战300回合。梦瑶伺机进慈祥如海，将其逐于炎阳殿下。แต่ดูสภาพไปยาวดีนะสงสารมากเวลาอะไรอย่างเงี้ยฉัน一年来想那是一般杀了多少武皇修士我即使要伪装成温若寒亲信旁人侮辱他我岂能坐视不理我自知罪孽深重那是在炎阳殿虽说但我当真万分对不住如今能与聂宗主泽无君一同合力击杀温若寒为您除害心愿已了聂宗主请吧林觉兄รู้แล้วไงพี่ก็ไม่ฆ่าเลิศว่ะของสุนทร
还是没能砍下去。金光妖女战成名，认错归错，三寸结义，关系缓和。可不到四年，一明君便暴喜身亡，一息恐怕另有一击。ก็โดนไอ้นี่นะโดนไอ้นี่ไงเล่นฉินไปแปลกใส่ผิดโน้ตดัดเขาเรียกดัดเมโลดี้อายาวในอนิเมะก็ยังร้ายกาจเหมือนเดิมอนิเมะละเอียดมากในอนิเมะมันดูแบบดูร้ายแบบร้ายบริสุทธิ์ดีเนาะวันนี้เราจะดูกัน3ตอนทุกคนได้จ้ะอีกตอนหนึ่งวิญญาณโกลาหลไม่ใช่ค่ะวิญญาณกลาหลชิงหนีหนึ่งเฉินลายซีเฉินล่วงสาบานแต่ถ้ามองในมุมของความสัมพันธ์ของ3คนเนี่ยมันเป็นความพันที่เจ็บปวดมากนะเว้ยอุตส่าห์แบบว่ากว่าจะมาถึงวันนี้กว่าจะแบบว่ามากินน้ำร่วมสาบานกันได้มันผ่านอะไรมาเยอะแล้วพอมาสาบานกันแล้วดันมีคนมาทำอะไรไม่ดีอีกมันก็แบบเจ็บนะเว้ยการเป็นพี่ใหญ่พี่ตระกูลเนี่ยแล้วซีเฉินดูเป็นคนแล้วซีเฉินดูเป็นคนกลางอ่ะดูเข้าใจไปหมดอ่ะแต่ว่าก็เจ็บอยู่ดีอะไรเงี้ยก็ไม่ได้กลางจริงไงใช่ในใจลึกๆก็คือแบบก็ห่วงอาเหยามากด้วยอะไรเงี้ยมีคนมากดอีกอีกดีเอาเลยสาบานเสร็จคือเอาเลยอย่างนี้หรอเหมือนเป็นการรีแคปเนาะชอบอ่ะ王姬兄长，我想带一人回云深不知处，回云深不知处，带回去藏起来，可他不愿。ถ้าเราไม่ดูซีรีส์มาก่อนแล้วคงดูยากกันนะว่าไหมดูยากดูยากมันไม่ได้เล่าตามทำลายอ่ะใช่แล้วหน้าการ์ตูนแต่ละคนก็คือคล้ายกันไงชงชิ道之士我向各位宗主道歉被无限要救的那名修士温宁和他姐姐温琪曾与我二人有恩因此有恩是怎么回事当年云梦江神灭族血案不是温狗所为这位温琪似乎没参与过射日之争任何一场凶案，可他也没有阻拦。既然在温氏作恶时袖手旁观，温氏覆灭了，就得承担苦果，付出代价。聂宗主此言甚是。ชอบดอกไม้นะจังสัญลักษณ์อ่ะ。诸位稍安勿躁。เมืองเนี้ย。今日要义之事，重点不在于此。ดอกไม้。江宗主，如今坊间所传，云梦江氏都靠他魏无羡义。这是什么风向？要我说，温梦香这次劫走温狗，恐怕是早有。ตระกูลวนก็คือมีคนชั่วคนเดียวก็คือกลายเป็นหมาหมดทั้งตระกูลเลย。云梦江氏去了乱葬岗，就占着阴虎符，怕不是想自立门户？那倒不会，魏无羡这个人从小就这样，随性惯了，连我父亲都拿他没办法。风眠兄是拿他没办法。风眠兄那是偏爱他好办江宗主可是昨天魏无羡是怎么说的我根本不把江婉莹这个家主放在没听我没听过魏莹说这句话也没听到他表露半分对江宗主的不敬意是吗昨日魏公子一句一句破天惊可能是说了些意思差不多的话我早就觉得他兄弟当时早出问题为了几头温狗乱杀我们这边的人不是乱杀吧开呀我没有别的意思不过如果真是独孤虐待俘虏杀害了温宁这就不叫滥杀叫报仇哼黑的都能说成白的心中有鬼的女人果然是心中有鬼了自己心里清楚คนที่เราชื่นชมมากๆกันชื่ออะไรนะที่เขาหนีไปมีครอบครัวที่ไปนาใช่ๆๆนั่นแหละชื่อสองพยางอ่ะ是他好
像叫绵绵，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 说嘛，难怪这么霸道，你这么说话，女人就是女人，我就是个善意，别打你，别打你，我，老，要了，赶紧被死一下。居然帮魏无羡说话，果然是不可逆性消化。喂，别打你，别打呀！怎么会出现在点睛阁？在热闹，那个混蛋。我看。好，你们声音大，响。热，变出来了。我的大姑就是你们还看那个呀快来看shot shot这女子倒是比那家族里那帮乌合之众又有骨气的多。世上巧言令色之人太多，仗义直言者就更显可贵。热不了。你你呢？bit note。大哥可有好些？好多了。大哥头痛之症乃刀灵侵扰所致，虽无法治愈，但坚持清心安神仍可压制。二哥修为高深，琴艺精绝，大哥不用过虑。三弟的琴在姑苏以外也是非常好的了，可是你母亲所受。喂，要快吧，他从小快烧完了，我自己看着去的。你很有天分，若得名师指点，当一日千里。名师就在我眼前，可不敢劳烦。有何不敢？蓝先生要教什么？清心音如何？我还在迷宫呢。看来蓝宗主是很想给逆命局和金光瑶一个缓和关系的机会。หลานจานมองเห็นน้องเนี่ยน้องเนี่ยตาก็时辰到了该休息了女主向前才休息过给我继续便会为真三哥叫你三哥也没用还有你少给他送这些乱七八糟的东西大哥怀桑只是喜好风雅最新书画岂能说是乱七八糟啊三哥说的对没准备着当把奥克罗病掉一唱一和起来了、看起来关系确实好了不少可惜聂宗主圣安勿躁此事我兰陵金石定会给聂宗主还有众仙门一个交代的来人将血羊押去死牢哦好终身不是大哥有话好说有话好说喂当初你怎么撑过来血债血偿血羊手染逆阳伤是几十条人命现在却只给他的终身不是还是说你们兰陵金石确实如传言一般想让血羊修复阴虎符大哥先靠传言岂能轻信至于宣扬真的是我父亲的命令我没法拒绝孟瑶少在我面前惺惺作态你那一套早就不管用了好一了我那一套我哪一套啊你总骂我功于心计不入流可我能跟你一样吗你出身高贵修为也高我呢喂，不热了哇！你以为镜子是死了，我就扶摇直上了吗？金光山他根本没有一丝让我击败的意思。要我天不怕地不怕，我就是怕天怕地，还怕人。
还是老样子，孟瑶。贪权窃兵，不择手段，恬不知耻。大哥，您手下的人命只比我多，不比我少。为什么我当初只不过是破例行事，杀了几个修士，就要为你一纸条翻旧账翻到如今啊？谁选的印？我刀下亡魂无数，可我从不为一己私利而杀人，更绝不会为了王上堂而杀人。那你杀的人就一定罪有应得吗？是我杀一人活百人，这是功大于过还是罪有应得？欲成大事，总要有些牺牲的。那你为什么不牺牲你自己？你比他们更贵吗？你和他们等同吗？โอ้ยอันนี้ที่โดนใช่ที่โดนทีบลงมาที่ไงโอ้นี่แหละนี่แหละฉันนี่ควายหลักเลยไม่ต้องมาจ้ะไม่ต้องมาจ้ะไม่ต้องมาจ้ะโอ้พี่อ่านขาดเนาะนี่ไงแต่ว่าพี่อ่านขาดเลยอะตะเกอร์อะรู้หมดเลยอ่ะว่าจะแบบยังไงอ่ะวิฟาจุ你还敢来来认错ไม่จ้ะทันที่มาปิดฉาก你会知错西山说给你时间我给两个月内你提学阳头来见好两个月内我亲自提学阳的头来见是你下令烧的是怎么来找我算账好慌哦一套刀法一年了还没学会天天玩物丧志不思进取清河烈士怎么出道于这种废物那又如何你说什么我乐意当废物怎么着你大哥息怒怀桑你大哥是为了你好不要惹他生气请心饮止疗需静心安神成天就知道练刀，谁让你的破玩意儿？我不喜欢就是不喜欢，你勉强我有什么用？哦，老哥。เนี่ยไวซังก็เลยรู้สึกผิดเลยทีนี้นี โอ้ยชอบเสียงอ่ะปังออกมาแล้วดูต่อได้แล้วเหรอฮะนี่สุดยอด好了游戏结束了หัวหน้าคนน่ากลัวกลับมาแล้วแล้ว时间紧急不必现在就过来了
回。好啊，再闹大点，引来的人越多越好。喂，精灵。莫玄宇，你究竟想干什么？这是我小叔叔的寝殿，寝殿懂吗？怎么回事啊？大晚上的。忘记，这是。ที่จะหน้าแตกใช่ไหมที่จะหน้าแตกที่จะไม่มีอะไรไม่มีหลักฐานอุตส่าห์มั่นใจ可是白日招待不周中尉还想在我这里开一场夜宴อย่าพูดเยอะอ้าว可否开门放行见密室一观你ก็เริ่มสงสัยอยู่แล้วสิเฉิน各家密室都是藏着压箱底的法宝忽然让我打开这里打开诸位且随我来吧。传言姑苏兰氏最终强入一家之主的寝殿，可真是重。轮到被烫到骨了呀！我这倒也没什么见不得人的东西。จะแต่งหมดแล้วจ้ะ。金宗主，这符咒颇为凌厉，不知镇压他要考迷路雷可否一观？喂。แต่พี่ก็แอบสังเกตจะคือ玄宇所言不假这是温若寒的东西阴气很重所以我加了道封禁咒各位尽可察言哎那不是金夫人吗阿素你不是在花园宴宾吗阿素那是个禁咒哎呀阿苏你的手怎么这么冷啊你说天哥你干什么阿苏乐天哥你干ละครเรื่องนี้คือแบบให้ทุกคนเห็นเลยว่าแบบฆ่าตัวตายนะ并没有被邪术操纵的迹象，怎会突然自强？还有那个东西，这么短的时间，能转移到哪儿去？阿苏，踢死！侬死了，出来呀！踢死！姐爱吗？二哥，我不明白。他没好在。你们突然要我打开密室，阿苏有，你是不是？有什么事没告诉我？他没扔雷没保庇了吧？还记得鬼手和行路岭双腿残尸，自然记得。这具被分尸碎毁的凶尸是大哥。什么？是冯尊？这不可能吧？那年怎么会是大哥？大哥不是下葬了吗？你我亲眼看见的。就是两哈。西城哥哥。你说的是我大哥怀桑忘记怀桑怀桑分尸碎魂小人敢做这种丧心病狂的不知找到了这一步时线索便断了我们是怀疑大哥的头颅在我这儿ตอนนี้วุ้ยอิงกับหลานจ้างก็คือ可你们是如何断定的二哥韩光君还是玄宇是你这么说的这样从何解释呢我当年逐你出族你有什么怨气冲我来就可阿素他他做错了什么เอาเมียมานี่แล้วเอาเมียมาโอ้玄宇你杀害金夫人还不服众แกคนเลยว่ะโดนจับได้เลยได้เลยสุดเปลี่ยนมีปาทะปาทุเลยโอ้ย不你不是玄宇你是夷陵老祖魏无羡
你究竟所求为何？居然对我夫人下如此狠手！等等，小叔，一定是哪里弄错了。错，此剑有灵，早已封剑，没有人能拔得出来，除非夷陵老祖本人。首长，首长，你不是用紫电穿过他一鞭子吗？他没有被夺舍啊！是，他没有被夺舍，而是献寿。哦吼！好你个魏无羡，今天你休想离开！韩光君。哦โอ้ทำดีมากจังหวะสบตาเพียงเล็กน้อยอาจารย์你已经想好了ชอบจินหลิงอ่ะ出了这个门你的名声就毁了ไม่แพ้ไปประสบการณ์มันเคยมีจินหลิงจินหลิงโอ้ยกอดหรออุ้ยแทงแทงไงฆ่าให้แม่ตัวเองไงจบเลยจบเลยผมแม่น้องไงอุ้ยแต่เขาทำดีมากเลยอ่ะทำดีมากตื่นตาตื่นใจมากเป็น3ตอนที่อิ่มแบบแล้วแบบมันย่อยง่ายมันดูง่ายเข้าใจได้หมดอะไรเงี้ยแล้วที่สำคัญคือรายละเอียดต่างๆมันครบถ้วนดูไปแล้วมันก็เลยแบบมันก็มีภาพในหัวเราอยู่แล้วใช่แล้วก็มาเปรียบเทียบกันแล้วก็บอกมันก็แบบเหมือนดีนะได้เห็น2เวอร์ชันอะไรเงี้ยมีความแตกต่างกันออกไปเขาเรียกอะไรในแง่ของศิลปะในการสื่อสารออกมาเงี้ยแต่สุดท้ายแล้วมันคือแบบเรื่องเดียวกันอะไรเงี้ยชอบเรารู้แล้วว่ามันจะเกิดอะไรขึ้นน้องเนี่ยเรารู้ว่าน้องเนี่ยมันไม่ใช่คนน้องเนี่ยสุดท้ายก็จะมีเหตุผลของตัวเองที่ต้องทำแบบนั้นเราเสียดายแค่ตรงนี้แต่ว่ามันดีมากเลยแต่เขาเรียกว่าเป็นการย้อนมาดูเขาเรียกอะไรเหตุผลของตัวละครให้มันชัดเจนขึ้นอีกทีนึงว่าเกิดอะไรขึ้นเพราะว่าตอนดูซีรีส์เราอาจจะยังไม่เข้าใจน้องเนี่ยไงว่าแบบว่าเขาทำอย่างนั้นทำไมวะอะไรเงี้ยงงจังใช่เพราะว่าตอนที่อยู่ในซีรีส์จินกวางเหว่อ่ะดูซับซ้อนกว่านี้ด้วยแบบทักษะการแสดงของเขาไงใช่มันดูแบบว่าจริงๆแบบจริงๆคือจ้องตาก็ไม่รู้นะว่ากำลังคิดอะไรอยู่อะไรอย่างเงี้ยไม่รู้เลยอ่ะแล้วเราคอยตามนะพอเป็นเวอร์ชันคนแสดงเราคอยตามได้ง่ายนะรู้สึกว่าแบบไม่ใช่จริงของอย่างหรือเปล่าบ้าจะไปร้ายขนาดนั้นได้ยังไงคือช่วงแรกก็ด่าแหละแต่ช่วงหลังเริ่มเข้าใจฟิวป้าของตัวจินกวางเหวเงี้ยก็เลยแบบรู้สึกแบบเข้าใจส่วนหนึ่งไม่เข้าใจส่วนหนึ่งแต่ตัวของในอนิเมะเนี่ยมันรู้สึกว่าแบบอุ๊ยเขาร้ายกว่าที่เป็นตัวการ์ตูนมันไม่ได้แบบสื่ออารมณ์ด้านคนออกมาให้เห็นไงมันก็เลยขาดตรงนี้ไปมันจะยิ้มก็ยิ้มเห็นฟันเลยถ้าเป็นจริงจะแค่แบบจำได้ว่าเขาแค่ยกนิดเดียวอ่ะนิดเดียวจริงๆอ่ะเล่นน้อยแต่ได้มากต้องบอกเลยจริงกว่าอย่างในเวอร์ชันซีรีส์อ่ะนั่นแหละนั่นคืออนิเมะเนาะสำหรับปรมาจารย์ลัทธิมารภาคปฉิมบทนะฮะคือใครที่อยากดูเนี่ยก็สามารถไปดูได้แล้วใน VTV มีให้จนถึงตอนจบแล้วทั้งหมด35ตอนนะคะแต่ตอนนี้เนี่ยเราก็กำลังทำเรียกชั้นไล่ๆไปเรื่อยๆเลยใช่เหรออีก5ตอนก็จบแล้วใครที่อยากติดตามเรียกชั้นของเราก็สามารถติดตามได้ในทุกช่องทางค่ะ Facebook Twitter IG แล้วก็ช่อง YouTube ที่สำคัญอย่าลืมกดไลค์กดแชร์กด Subscribe และสำคัญที่สุดคือกดกระดิ่งสำหรับวันนี้สวัสดีค่ะ